Hello everyone. Welcome to Unlimited Talks in UK. అలా చక్కగా మన బ్యూటిఫుల్ సృష్టి నేచర్లోకి వెళ్ళిపోదామా? ఇవన్నీ నేను క్యాప్చర్ చేసిన బ్యూటిఫుల్ ఫ్లవర్స్. ఆహా, ఎంతటి గ్రీనరీ, ఈ బ్యూటిఫుల్ ఫ్లవర్స్. నాకైతే మనసుకి చాలా హ్యాపీనెస్ వచ్చింది. అందుకే ఈ హ్యాపీనెస్ మీతో షేర్ చేసుకోవాలనిపించింది. ఆ బ్యూటిఫుల్ కలర్ఫుల్ ఫ్లవర్స్, చక్కటి బ్లూ స్కై, పర్పుల్, ఎల్లో, వైట్, ఎన్నో రకాల ఫ్లవర్స్, ఆ మధ్యలో ఈ పిల్లల ఆటలు పాటలు, ఇవన్నీ నాకు నా హార్ట్కి అయితే ఫుల్ ఆఫ్ హ్యాపీనెస్ ఇచ్చింది. అండ్ నా ఓల్డ్ చిన్నప్పటి రోజులు అన్నీ గుర్తొచ్చాయి అనిపించింది. ఎంతో పీస్ఫుల్గా, చాలా ప్రశాంతంగా అనిపించింది. అండ్ ఫ్యామిలీస్ అందరూ కూడా చాలామంది అలా పిక్నిక్ లాగా హాయిగా పార్క్లో స్పెండ్ చేస్తూ ఉన్నారు టైం. అండ్ సమ్మర్ అనేది యూకేలో చాలా విచిత్రంగా కూడా ఉంది. నాకైతే ఎప్పుడు కోట్స్ వేసుకుని చల్ల గాలి నుంచి ఇంతటి సన్ లైట్, సన్ షైన్ని చూస్తే ఆ యాక్టివ్, ఆ ఎనర్జీయే అసలు వేరుగా ఉంది. అండ్ ఇవన్నీ మన చిన్ననాటి రోజులు గుర్తొచ్చేసాయి నాకు ఇవన్నీ చూసి. ఇట్ వాజ్ సో వెరీ బ్యూటిఫుల్, నైస్ టైమ్ టు స్పెండ్ విత్ ఫ్యామిలీ. అండ్ ఐస్ క్రీమ్ అసలు ఇక్కడ పెద్ద బిజినెస్ లాగా ఉంది ఐస్ క్రీమ్ అయితే, బట్ ఇట్ వాజ్ నైస్. అలా గ్రీనరీ, అలా పార్క్స్ మధ్యలో ఒక ఐస్ క్రీమ్ ఉంటే ఆ కిక్కే వేరు కదా. సో పిల్లలందరూ బాగా ఎంజాయ్ చేశారు. అండ్ ఇది కూడా ఏంటో చెట్లు ఎక్కినట్టుగా అన్న డిజైన్లో ఉండింది. దాని తర్వాత ఇక్కడ బాస్కెట్బాల్ ఆడుకునే పిల్లలు ఆడుకుంటున్నారు. అంటే ఏ పిల్లలకి ఏ ప్యాషన్, ఏ ఇంట్రెస్ట్ ఉన్నా కూడా అవన్నీ కూడా ఒకటే ప్లేస్లో నాకు చూసినట్టు అనిపించింది. అటు పెద్దవాళ్ళకి రిలాక్సేషన్కి పార్క్, ఇలా పిల్లలకేమో వాళ్ళకి నచ్చిన ఆట పాటలు నేర్చుకునడానికి ప్లేస్. ఇట్ వాస్ సచ్ అ బ్యూటిఫుల్ డే, వెల్ స్పెంట్. అనుకోలేదు నేను అసలు ఈ వీడియో తీస్తానని. బట్ ఇంతటి బ్యూటీ ఒకే చోటు ఉన్నప్పుడు ఎలా క్యాప్చర్ చేయలేము చెప్పండి. ఇంత బ్యూటిఫుల్ మెమరీస్, మేకింగ్ మెమరీస్ విత్ ఫ్యామిలీ అండ్ ఫ్రెండ్స్ లాగా ఉండింది. ఇక్కడ జస్ట్ పిల్లల కోసం అనే కాదు, పెద్దల కోసం అనే కాదు, ఈవెన్ పెట్స్ వేర్ ఆల్సో హ్యావింగ్ సో మచ్ ఫన్. మనం అలా వీడియోలో నడుస్తూ వెళ్తూ ఉంటే మీకే అలా అనిపిస్తుంది, అబ్బా ఎంత హాయిగా ఉంది అని. సో ఇక్కడ సమ్మర్ అనేది చాలా రేర్. సో సమ్మర్ వచ్చినప్పుడు దాన్ని పూర్తిగా వాడుకోవాలి. 6 months, ఆల్మోస్ట్ 6 to 8 months ఎప్పుడు చల్లగానే ఉంటుంది. ఇన్ఫ్యాక్ట్ చెప్పాలంటే సమ్మర్ సీజన్ కూడా చల్లగా ఉంటుంది, బట్ పర్వాలేదు. ఎప్పుడైతే కొంచెం ఇలా మంచి సన్షైన్ వచ్చినప్పుడు మాత్రం దాన్ని ఫుల్గా యూటిలైజ్ చేసేసుకోవాలి. Go out, spend time with family, explore the places, and this is the time when everything turns green. And as you can see, ఎటు చూసిన గ్రీనరీ లాగానే ఉండింది. ఇట్ వాస్ సో సర్రియల్ ఫర్ మీ, ఎందుకంటే దిస్ ఇస్ మీ ఎక్స్పీరియన్సింగ్ ఆల్ ఆఫ్ దిస్ ఫర్ ద ఫస్ట్ టైం. అండ్ ఐ జస్ట్ గెట్ లాస్ట్ ఇన్ ద బ్యూటీ ఆఫ్ ద నేచర్. అలానే అనిపించింది ఇక్కడికి వచ్చాక. సరే కదా అని అలా నడుస్తూ వెళ్ళాను. ఇదేదో పాత స్టైల్లో ఏదో మూవీస్లో చూసినట్టుగా అనిపించింది డిజైన్ అంతా నాకు. అండ్ ఆ చెట్లు మాత్రం భలే పెరిగాయి, క్రీపర్స్ అన్నీ. అంతలో ఈ బ్యూటిఫుల్ లావెండర్ క్రీపర్ ఏదో కనిపించింది. అండ్ ఆ బ్లూ స్కై, సన్ లైట్, దీస్ లావెండర్ ఫ్లవర్స్. అంటే ఇట్ వాస్ సో మచ్ ఆఫ్ బ్యూటీ ఇన్ వన్ ప్లేస్ అన్నట్టుగా అనిపించింది. అంటే నేచర్ ఎట్ ఇట్స్ బెస్ట్ లాగా. అండ్ మధ్యలో ఇలా టేబుల్స్, బెంచెస్ లాగా ఉన్నాయి, జస్ట్ క్యాజువల్గా అలా కూర్చోడానికని. చాలామంది పిక్నిక్ లాగా చేసుకుంటూ ఉన్నారు. ఇంటి నుంచే చాయ్ తెచ్చుకునే వాళ్ళు చాయ్, ఆర్ వాట్ ఎవర్ ఫుడ్ దే వాంట్ అవి తెచ్చుకుంటూ ఉన్నారు. అండ్ ఇందాక చెప్పినట్టుగా ఇలా ఒక సైడ్ పెట్స్కి కూడా ఒక ప్లేస్ ఉండింది. అండ్ ఆ ఓల్డ్ ఆయనని చూస్తే చాలా సర్ప్రైజింగ్గా అనిపించింది. ఒక్క మనిషి ఇన్ని పెట్స్ని ఎలా మేనేజ్ చేస్తున్నారు అని. అవన్నీ ఆయన చుట్టూరానే తిరుగుతూ భలే ముద్దుగా అనిపించింది నాకైతే. ఇట్ వాజ్ సో బ్యూటిఫుల్.
క్రికెట్ లవర్స్ ఏమో ఒక సైడ్ క్రికెట్ ఆడుకుంటూ ఉన్నారు. ఇంటి నుంచి కావాలంటే తెచ్చుకోవచ్చు మనమే అన్ని గేమ్స్ కానీ, పిక్నిక్ మ్యాట్ కానీ, అండ్ జస్ట్ ఎంజాయ్ ద బ్యూటీ ఆఫ్ ద నేచర్. నాకు బోలెడన్ని పాటలు పాడుకోవాలనిపించింది ఇంతటి గ్రీనరీ చూసి. అలా ఆకాశంలోకి చూస్తే బ్లూ, గ్రీన్, అండ్ ఇది గుర్తుపట్టారా మీరు? ఇది చాలా రోజులు వాల్పేపర్ లాగా ఉండింది సామ్సంగ్ మీద. సో దిస్ ఇస్ కాల్డ్ డాండిలియాన్స్. అండ్ అలా గాలి వచ్చినప్పుడు అవన్నీ సీడ్స్ లాగా ఎగిరి అలా గ్రాస్లోకి పడితే దే టర్న్ అవుట్ టు బీ బ్యూటిఫుల్ yellow ఫ్లవర్స్. నాకు ఇవాళే తెలిసింది అది. అండ్ దిస్ గ్రీనరీ, ఓ మై గాడ్, వెళ్ళిపోవాలి అలా గ్రీన్స్లోకి అన్నట్టుండింది. పైకి చూస్తే రంగురంగులు, డిఫరెంట్ కలర్స్ ఆఫ్ లీవ్స్, రెడ్, బ్రౌన్, అండ్ మధ్యలో ఈ ఆటలు పాటలు. సో ఇక్కడ టెన్నిస్ ఆడుతూ ఉన్నారు కొంతమంది. అంటే ఉన్న స్పేస్ని, ఎన్విరాన్మెంట్ని మనం ఇంత నీట్గా హాయిగా మెయింటైన్ చేసుకుంటే ఎంత బాగుండు అని అనిపించింది. అండ్ మధ్యలో ఈ వుడెన్ స్ట్రక్చర్ ఏదో ఉండింది. దెన్ పెట్ డాగ్స్ కూడా చాలా డిసిప్లిన్డ్గా ఉన్నాయి. ఏంటో ఇక్కడ వాటి పని చేసుకుంటూ ఉన్నాయి, వెళ్ళిపోతూ ఉన్నాయి అంతే. అండ్ నౌ ఇస్ ద టైమ్ ఫర్ కిడ్స్ టు గెట్ దేర్ సైకిల్స్ అండ్ ఎవ్రీథింగ్ అవుట్ అండ్ జస్ట్ డూ వాట్ ఎవర్ యూ క్యాన్ ఎట్ ఇట్స్ బెస్ట్ లాగా. మధ్యలో మా వాడి కబుర్లు, ఆటలు పాటలు, మాటలు, పరుగులు బాగా అనిపించింది నాకు. వాటితో పాటు నేను కూడా పరిగెట్టేయాలనిపించింది, పరిగెట్టాను కూడా వాటితో పాటు. ఎంత దూరం వెళ్తున్నా, ఎంత గ్రీనరీ చూస్తే ఎవరికి పరిగెట్ట బుద్ధి అవ్వదు చెప్పండి. నాకు కూడా అలానే రన్నింగ్ రేస్ చేస్తూనే ఉండాలనిపించింది. సో అది మా గ్రీన్ డే, వీకెండ్ వెల్ స్పెండ్. బట్ అంతలోపలే బ్యాక్ టు రియాలిటీ, బ్యాక్ టు వేర్ వీ నీడ్ టు పర్చేజ్ అండ్ గెట్ రెడీ ఫర్ ద వీక్ డే అనమాట. సో దిస్ ఇస్ లైక్ అ టౌన్ సెంటర్ ఇక్కడంతా. అండ్ మెయిన్ మనకి పెద్ద సూపర్ మార్కెట్ ఉంటుంది. అండ్ మన గ్రాసరీస్ కానీ ఏవైనా కూడా అన్నీ దొరుకుతాయి అక్కడే. అండ్ దెన్ చిన్న చిన్న హోటల్స్, ఈట్ స్ట్రీట్స్, ఫుడ్ స్ట్రీట్స్ లాగా ఉంటాయి. దెన్ ఇవి ఇంట్లో హౌస్ హోల్డ్ కొనుక్కోవడానికి షాప్స్, డిఫరెంట్ బ్రాండ్స్, డిఫరెంట్ షాప్స్, మొత్తం లిటరలీ హౌస్ ఎండ్ టు ఎండ్ పర్చేసెస్ ఇక్కడ ఇలాంటి టౌన్ సెంటర్స్లో చేసుకోవచ్చు. అండ్ దిస్ ఇస్ షాపింగ్ ఫర్ అస్. బట్ అది టైం జస్ట్ 5 o'clock అయింది. బట్ అన్నీ క్లోజ్ చేసేసారు బికాజ్ ఇట్ వాజ్ సండే. అండ్ యూజువలీ ఇక్కడ అందరూ weekends they work only up to 5. After that it's just relaxation. And this is how the main road looks like. And a yellow color lo edaithe highlight undo, that is called as Sri Krishna Vada Pav, a vegetarian street food. And we were very happy. Akkada the best chai dorukutundi anpichindi naakaithe. And అలా ఇండియన్ రెస్టారెంట్ చూసి కూడా ఐ ఫెల్ట్ రియలీ నైస్. చక్కగా ఇండియన్ సాంగ్స్ అన్నీ వస్తున్నాయి. చాలా టెంప్ట్ అయ్యా లోపలికి వెళ్ళి మీకోసం ఈ వీడియో తీయాలని. బట్ డిన్ గో, క్లోజింగ్ టైమ్, సో ఐ కుడ్ నాట్ గో. బట్ వాళ్ళు మెనూ అంతా బయటే పెట్టారు. సో మనకి చెక్ చేసుకోవచ్చు ముందే వాటి ప్రైజింగ్ ఎంత ఉంది, ఇస్ ఇట్ వర్త్ ఇట్, నాట్ వర్త్ ఇట్, చాయిస్ ఇస్ యోర్స్ అండ్ జస్ట్ గో ఇన్సైడ్. సో యూజువల్గా ఇక్కడ టౌన్ సెంటర్స్లో మొత్తం A to Z అన్ని షాపింగ్స్ కవర్ అయిపోయేటట్టు వాళ్ళు పెడతారు. బీట్ వెడ్డింగ్ డ్రెస్సెస్ లైక్ దిస్ ఆర్ ఈవెన్ కర్టన్స్ అలా పర్చేస్ చేసుకోవడానికి సపరేట్ షాప్స్ ఉన్నాయి. చిన్న లైబ్రరీ ఉంది, ఇక్కడ జిమ్ ఉంది, అన్నీ కవర్ చేసేస్తారు అన్నమాట. మనకి కావాలి ఒక హ్యూమన్ బీయింగ్ ఫర్ దెమ్ టు సర్వైవ్ అన్నదానికి. అండ్ మధ్యలో ఇలా అపార్ట్మెంట్స్, ఈ అపార్ట్మెంట్స్లో ఉన్న వాళ్ళు అయితే చాలా లక్కీ అనుకోవచ్చు బికాస్ దే హ్యావ్ యాక్సెస్ టు సో మచ్ గ్రీనరీ అండ్ యాక్సెస్ టు ఆల్ ద ఎసెన్షియల్స్ దట్ వీ నీడ్. ఫైనలీ ఇట్ వాస్ టైమ్ ఫర్ అస్ టు గో హోమ్. సూపర్ మార్కెట్ కాబట్టి ఆబ్వియస్గా ట్రాలీస్ అక్కడే ఉన్నాయి. అండ్ మేము వెళ్ళే టైంకి అందరూ అప్పుడే ఇంటికి వెళ్ళిపోయారో ఏమో, మొత్తం అంతా ఎంటీ అయిపోయింది. వచ్చినప్పుడైతే ఫుల్ ప్యాక్డ్ అండ్ వెళ్ళేటప్పుడు ఇట్ వాజ్ ఆల్మోస్ట్ 5:30 అయింది. బట్ దెన్ అందరూ ఎవరి ఇంట్లోకి వాళ్ళకి చేరిపోయినట్టున్నారు బికాస్ మండే మార్నింగ్స్ అగైన్ ఫర్ అస్ టు గెట్ బ్యాక్ టు అవర్ రొటీన్స్. ఐ హోప్ యూ హ్యావ్ ఎంజాయ్డ్ దిస్ వీడియో. తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి.